이제 그만? 으로 간대? 저로 갈까? 2호점은 어딘데? 사동바 전포동 쪽인데? 책 이름이 뭐지? 여긴 고정 메뉴인 거 아니야? 요일마다 고정돼 있는 게 아니야. 이 정도는 아니야? 그냥 4천만 원 날린 것 같아.
사업 한국가 보니까 진짜 불편하게 덜 익혀야 돼. 덜 익히면 이거 봤는데 이게 안 오니까 이제 나 이런 거에 이거 왔잖아 아침에. 사주 안 와? 단골이라면. 단골이 지금 사주 안 와. 생긴 상추 있어.